아이고, 누구예요? 저기요! 주머니가 만든 누가 화를 냅니까? 저 방금 주라기 공원인 줄 알았어요. 누가 지금 그렇게 하고 누구야? 했는데 무슨 일이야? 그거 있잖아요. 약간 힙합에서 우와! 약간 이런 느낌. 오케이, 민망하게 안 할게요. 다 해놓고. 근데 이거 진짜 맛있다. 이거 이름. 아오이 토리, 꽁대에 있는 아오이 토리. 뭐라고요? 화이트 피스토치. 화이트 풀 소스? 비스코티? 비스코티. 화이트 비스코티? 화이트, 흰색이가 화이트겠지. 화이트겠니? 그러네. 그러니까 화이트 비스코티? 비스코티? 몰라. 맞아요? 오케이. 빵이 이렇게 어렵게 만들었습니다. 하얗고 달달한 빵 이렇게 만들었어요. 맨날 가보면 어려워. 아, 이게 크다, 좋다. 아오이 토리에서 산 토이? 이거 하나가 보이구나. 토리, 아오이 토리. 근데 이거 맞잖아. 화이트 비스코터? 코티. 아, 오늘 방금 저희 대기실이 바다 대기실이